พรเด้อญาติโยมทุกคนทุกท่านนะ ทักทายเช้าวันที่ 17 ธันวาคม 2568 นะ บรรยากาศก็เย็นสบายเนาะ บ่ฮ้อนบ่หนาว นี่แหละ เป็นกลางๆ นี่แหละ คือความพอดีหั่นล่ะ ความเป็นกลางๆ เนี่ย มันฮ้อนแฮงก็ทุกข์ หนาวแฮงก็ทุกข์ สุขหลายก็ทุกข์คือกันเด้ สุขหลายก็ทุกข์ มันต้องได้หัวเราะอันนี้ มันต้องได้บีบคั้นให้มีตัวตนมาเสพอาการที่ตัวเองเป็นสุข ต้องยิ้ม ต้องหัวเราะ สุขหลายเพิ่นว่า ทุกข์หลาย แต่คนบ่เห็นดอกว่ามันเป็นทุกข์ มันบีบคั้นให้เจ้าของยิ้มหัวเราะอะนะ บ่เห็นความมีตัวตน นั่นแหละคืออุปาทานขันธ์ คนก็สิเบิ่งแต่ทุกข์นั่นแหละเนาะ ทุกข์ที่เฮ็ดให้เฮาไห้ เฮ็ดให้เฮาสูญเสียสิ่งที่เฮายึด ก็มาจากสุขนั่นแหละ มาจากยึดความสุขกับสิ่งนั้นสิ่งนี้ เมื่อพลัดพรากก็เป็นทุกข์ อันนี้มันเลยบ่เป็นกลาง เพราะจิตมันบ่อยู่กลาง มันเซซ้ายเซขวาหั่นล่ะ มันบ่เป็นกลาง มันบ่มีหลักที่มั่นคง หลักที่จะนำมาซึ่งความสุข ความสันติ ที่แท้จริงคือทางสายกลาง อันนี้แหละจั่งว่าเฮามาพิจารณาตามหลักธรรมพุทธเจ้า มัชฌิมาปฏิปทา เพิ่นว่าทางสายกลาง มันมีเกี่ยวกับการประพฤติตัวให้ลำบาก คือทุกข์หั่นล่ะ อัตตกิลมัฏฐานุโยคตัวนี้ ปฏิบัติให้ลำบากเนี่ย บ่ได้นำมาซึ่งความสุขที่แท้จริง ทรมานร่างกาย ถ้าว่าการเกี่ยวกับการปฏิบัติ นั่นก็ว่าทรมานร่างกายหั้นนะ ว่าสิได้รับผลให้เกิดความพ้นทุกข์นั่นล่ะ แต่มันบ่แม่นทาง พุทธเจ้าเพิ่นเห็นละ กามสุขาริการุโยคคือกันเด้ ติดสุข อันนี้ก็มันบ่เพลินไป มันสิมีบ่ทรมานร่างกาย แต่ว่ามันเพลินไปกับความสุข ปฏิบัติสบายอยู่ แต่ว่ามันมิได้มีการฮู้ตัวว่าเจ้าของนี่มันหลงสบายหลงสุข มันยากอยู่ได้เนาะ มันบ่เข้าใจการปฏิบัตินี่ก็ได้ คือสบายแท้ บ่ฮู้จักทรมานร่างกายนี่บ่ปฏิบัติ เพราะว่าต้องไปธุดงค์ ต้องอดอาหาร ต้องย่างจงกรมให้ได้เท่านั้นเท่านี้ ต้องนั่งสมาธิให้ได้ดนๆ เนี่ย เฮาก็คิดว่ามันเป็นแนวนั้นเด้ แม่นบ่ มันจั่งว่าคือการปฏิบัติ เนี่ย อยู่แบบสะดวกสบายนี่มันบ่ได้ปฏิบัติ เพราะว่าแท้จริงแล้วมันปฏิบัติได้ทุกอย่าง บ่ว่าสิเจอแบบทุกข์ ก็หมายถึงว่าเจอแบบอัตตกิลมัฏฐานุโยค การเฮ็ดให้กายทรมาน เฮาก็สิศึกษาแบบใดว่าให้มันเป็นกลางนะ บ่มีตัวตน เกิดอาการที่เป็นทุกข์กับสิ่งปรากฏ เนี่ย ถึงแม้สิ่งนั้นสิบีบคั้นให้เฮาทุกข์ เฮาก็ต้องมีสติปัญญาที่จะใคร่ครวญ ที่จะบ่หลงให้เจ้าของเป็นทุกข์ มันเจออยู่แล้ว เห็นบ่ เนี่ย เจอทุกข์ เจอสุขกันนี่แหละ เห็นบ่ อัตตกิลมัฏฐานุโยค มันสิไปทางทุกข์ เกิดอารมณ์บ่พอใจ โกรธขึ้นมา กามสุขานุโยค ก็พอใจในกาม รูปเสียงกลิ่นรสที่เฮาพอใจ มันก็ติดกาม พอทุกข์ก็ติดทุกข์นั่นแหละ เฮาเป็นทุกข์ เฮาเป็นสุข ก็อยู่ในนี้แหละ บ่เป็นกลาง นั่นแหละ มัชฌิมาปฏิปทา ทางสายกลาง คือทางพ้นทุกข์ ทางที่บ่มีเฮาสุข บ่มีเฮาทุกข์ เฮ็ดแนวใดจั่งบ่มีเฮาสุขเฮาทุกข์กับสิ่งปรากฏ อันนี้แหละคือการปฏิบัติ มันเฮ็ดได้อยู่บ่คน มันเฮ็ดบ่ได้แล้ว มันมีกิเลส กินข้าวแซ่บก็ โอ้ย มีความสุข อาหารแซ่บ อาหารบ่แซ่บก็ ผู้ใดเฮ็ดกับข้าวบ่เป็นตาสิแตะ อันนี้บ่ ฮ้าย ฮ้ายเขาเอง มันเป็นทุกข์กับสิ่งกระทบ อาหารกระทบลิ้นนั่นละ ตาเห็นรูป รูปอีหยังซะ ที่เฮาเห็น เฮาปรากฏ พอใจก็ยิ้ม บ่พอใจก็บ่อยากเห็น อยากหนี เห็นบ่ ก็แสวงหาเบิ่งแนวที่เฮาพอใจ ที่เขาไปเที่ยว ไปเบิ่งหั้นเบิ่งนี่ เห็นบ่ เห็นสิ่งปรากฏ คือครูบาเพิ่นไปเที่ยวธรรมะนี่ละ ธรรมะสัญจรนะ ไปเบิ่งรูปเสียงกลิ่นรสปรากฏ แล้วมีกูพอใจบ่พอใจบ่ ศึกษาในนี้ได้ธรรมะ แม่นไปเที่ยวแล้วก็เพลินคือเฮาเดี๋ยวชาวโลก เห็นบ่ เที่ยวทะเล เที่ยวน้ำตก ไปเบิ่งหมอลำ ไปเบิ่งบอล เดี๋ยวก็เพื่อว่าอีหยังล่ะ เฮาเด้ เฮาสิมีความสุขกับสิ่งปรากฏเด้ นั่นแหละ หลวงพ่อเพิ่นจั่งว่าอย่าหาเรื่องกับสิ่งปรากฏ ก็หมายถึงว่าหันมาเบิ่งเจ้าของ ที่มันหลงในสิ่งปรากฏ ให้มีกูสุขกูทุกข์ มันบ่เป็นกลาง ถ้าทำจิตเป็นกลางได้ อันนั้นคือผู้ฉลาด ผู้อยู่กับปัจจุบันอย่างเป็นสุข นี่แหละคือผู้ที่มีความเข้าใจในธรรม แม้นว่าไปทรมานให้ตัวเอง ว่าจั่งสิพ้นทุกข์ พุทธเจ้าเพิ่นก็เฮ็ดมาแล้ว เห็นบ่ บำเพ็ญกิริยานี่ ทุกขกิริยา เฮ็ดให้เจ้าของจ่อยผอม เห็นแต่โครงกระดูก เห็นบ่ มันก็บ่พ้นทุกข์ได้ มันบ่ได้เกี่ยวกับร่างกาย ร่างกายมันทุกข์อยู่แล้ว มันทรมานเขาเฮ็ดหยัง มันแก่อยู่แล้ว เห็นบ่ มันเป็นป่วย มันเจ็บป่วยอยู่แล้วนี่ ก็เบิ่งแหละ มันเป็นประเภทอัตตกิลมถานุโยคนี่ บ่ทรมานมันดอก มันทุกข์อยู่แล้ว ก็เบิ่งมันแหละว่า มีเฮาทุกข์ มีเฮาหลงยึดกายเฮาบ่ สุขคือกัน กับพิจารณาเบิ่งแหละ มันสุขกับหยัง หลงกับรูป กับเสียง กับกลิ่น กับรสบ่ เนี่ย มันก็ ถ้าหลงมันก็เป็นไปในทางกาม กามสุขาริการุโยค มันบ่เป็นกลาง มันก็บ่พ้นทุกข์ก็ได้ มัชฌิมาปฏิปทา พุทธเจ้าว่าเดินทางสายกลางเนี่ย ทำใจให้เป็นกลาง เพิ่นว่า ให้เฉยๆ ต่อสิ่งกระทบ ฉะนั้นต้องใช้สติ สมาธิ ปัญญา ฝึกฝนในขณะขณะเนี่ย บ่ พาหิยะเพิ่นปฏิบัติได้ เพิ่นก็ โดยที่เพิ่นบ่ได้ฮู้ดอกว่า หมายถึง สติมันหมายถึงหยัง สมาธิหมายถึงหยัง ปัญญาหมายถึง เพิ่นแค่ได้ยินว่าพุทธเจ้าว่าสักแต่ว่า พาหิยะ เห็นหยังก็อย่าไปหาเรื่อง เห็นหยังก็เห็นบ่ เฮาไปว่าเองว่ามันเป็นอันนั้นเป็นอันนี้ เขาบ่ได้เป็นหยัง แต่ก็เป็นนั่นล่ะ เป็นตามที่เฮาว่า เป็นตามสมมุติ เขาไม่ได้บังคับให้เฮาสุขเฮาทุกข์ เฮาไปสุขไปทุกข์กับสิ่งนั้นเอง ไปสุขไปทุกข์กับผัว กับตุ๊ กับแม่ กับหมา กับแมว เขาก็เป็นของเขาแนวนั้น เป็นธรรมชาติเขา อันนั้นแหละคือธรรมะ ธรรมชาติของคนโส เขาก็เฮ็ดโส เฮาสิไปหาให้เขาเฮ็ดหยัง ก็แนวจิตใจมีกิเลส มันบีบคั้นให้เขาเฮ็ดแนวนั้น ธรรมชาติของหมามันก็เห่า ธรรมชาติของควายมันก็กินหญ้า อันเดียวมันก็กินแนวที่ว่ามันแซ่บ มันไปตามกรรม อย่างบางเทื่อคนเขานับถือเกี่ยวกับการกินเจก็มีเนาะ ว่า โอ้ กินเจ บ่กินเนื้อหั้นนะ เพิ่นว่าดี บ่ได้ส่งเสริมให้คนฆ่าสัตว์ แล้วก็ว่าเจ้าของนี่ดี แล้วก็ดูถูกคนกินเนื้อ มันก็เป็นตัวตนอีก คนที่ประเสริฐมันบ่ได้อยู่ในการกินหยัง แต่ว่ากินแล้วมันมาด้วยการเบียดเบียนบ่ บ่ให้เขาฆ่าบ่สัตว์นั่น พระพุทธเจ้าเพิ่นก็บัญญัติอยู่ บ่ได้แม่นเพิ่นห้ามฉันเนื้อ ฉันแบบกินได้เนื้อ แต่ว่าอย่าไปฆ่าเขา ไปเจตนาว่า นี่ เอาตัวนี้ นี่ สิกินเนื้อ อันนี้สิกินอันนั้น กินอันนี้เนี่ย แล้วก็มีความคิดว่าส่งเสริมให้เขาฆ่า เพื่อเจ้าของสิได้กินนำนะ นี่ มันก็เป็นการ นี่แหละ เนี่ย มันผิด ฉะนั้นเฮามาพิจารณาเบิ่ง มันจะต้อง ร่างกายคนมันเกิดมา มันก็ต้องมีร่างกายที่กินอาหารให้ครบห้าหมู่ แม่นบ่ มันบ่ได้แม่นควายที่กินแต่หญ้า มันแม่นเสือที่กินแต่เนื้อ มันบ่แม่นยุง แม่นปีงกินแต่เลือด คนมันก็ต้องกินอาหารตามธาตุขันธ์ร่างกายที่มันได้รับประโยชน์ ก็กินไป แต่การกินเกิดการเบียดเบียนบ่ เฮ็ดให้โทษกับผู้นั้นผู้นี้บ่ เบียดเบียนสัตว์บ่ ก็มองมาตรงนี้ ไม่แม่นบ่กินสัตว์แล้วว่าเจ้าของดีเลิศประเสริฐเป็นผู้ดีขึ้นมา มีแม่น แม่นบ่ บางศาสนาเขาว่าเขาบ่กินอันนั้น บ่กินอันนี้ เขานับถือ คนมันคิดดีคิดโสก็อยู่ในจิตในใจ คิดบ่เบียดเบียนก็คือสิ่งที่ถูกต้อง นั้นเฮามองให้มันเข้าใจด้วยเหตุด้วยผล คือพุทธะผู้รู้ ผู้มีปัญญา เฮาชาวพุทธก็มาเรียนรู้เพื่อให้เจ้าของเกิดปัญญา ความเข้าใจในคำสอนพุทธเจ้า แม้นนับถือแบบหลงๆ ลูบๆ คลำๆ พิธีกรรมอ้อนวอนกันไป เนี่ย พิจารณาเบิ่งตั๊ว แยกออกมาตั๊ว ใช้สติปัญญาเจ้าของได้ตั๊ว เพื่อที่ว่าเจ้าของสิเกิดมีหลักธรรมของเจ้าของ แม่นเพื่อพาเฮ็ดหยังก็เฮ็ด ทำพิธีกรรมเฮ็ดไปนำเขา เอาบ้านเอาเมืองไปนำเขา ก็แม่นอยู่ดอกสังคมเฮา แม่นบ่ อยู่ในสังคมก็มองเขาก็เฮ็ดไปตามเขาหั่นล่ะ เพื่อว่าเทื่อมันเป็นบุญได้อยู่หั้นนะ ก็รวมไปนำ แต่ว่าในส่วนตัวแล้วก็เฮาก็ คิดอีกแบบหนึ่ง คือว่ามันก็แค่สิ่งที่เบี่ยงเบนอารมณ์ เฮ็ดทำพิธีกรรม สวดมนต์อ้อนวอนอันนี้นะ สวดมนต์นี่ก็เป็นการเบี่ยงเบนอารมณ์ให้เจ้าของเนี่ยสงบลงแน่ แต่ถ้าบ่มีความเข้าใจในการกระทำ ในการสวดมนต์เนี่ย เพื่ออิหยัง มันก็บ่เป็นไปเพื่อประโยชน์ นั่งสมาธิเฮ็ดหยัง นั่งสมาธิเอาเลขเอาหวยก็มี เห็นบ่ นั่งสมาธิเอาสมาธิ นั่งสมาธิคือการปฏิบัติธรรม ถ้าบ่นั่งนี่มันบ่แม่นการปฏิบัติธรรม ล้วนแล้วแต่เป็นความเห็นที่บ่ได้ถูกต้อง การปฏิบัติธรรมมันบ่ได้เกี่ยวกับการมานั่ง หรือการย่างกลับไปกลับมา แต่การมีสติเข้าใจในสังขารทั้งหลายทั้งปวงเนี่ย เพื่อชำระจิตใจที่มันเห็นผิด ที่มันเห็นถืก ให้มันเห็นเป็นธรรม นั่นแหละปฏิบัติธรรม เมื่อมันเห็นธรรม มันเฮ็ดหยังมันก็เป็นธรรม มันก็บ่เป็นทุกข์นั่นแหละ อันนี้จั่งว่าอยู่ เฮาจั่งว่าอิหยังกะ อิหยังบ่พอใจกะ ทำไม ทำไมอยู่ เห็นบ่ ก็มันบ่มีธรรมะ มันก็เลย ทำไม ทำไม ฉันต้องเจอคนแบบนี้ ฉันต้องมีผัวแบบนี้ ทำไมเนาะ มันละทำไมเฮ็ดหยัง แม่นบ่ มันก็คือธรรมะ เจอคนบ่ดีก็ธรรมะ เจอคนดีก็ธรรมะ มันก็เลยทุกข์อยู่ในนี้แหละ มันบ่รู้จักธรรมะ บ่รู้จักความเป็นกลาง ความเป็นธรรมชาติของสัตว์โลก เขาคือเลว คนคือฆ่า กาฆ่าลูก กาฆ่าแม่ ลูกชายฆ่าแม่ แม่ก็ฆ่าลูก เอาได้ลูกก็ลูกไปถิ่มถังขยะ คือกาเฮ็ดเนอะ คือโสแท้เนอะ เอาธรรมชาติเขาได้ธรรมดาได้นะ เขาคิด เขาไม่ได้คิดย้านบาป หรือเราไม่คิดแบบเข้าใจในธรรมะ เข้าใจสงสารที่คนเกิดมาเป็นทุกข์ เห็นบ่ เขาบ่เรียนรู้เหตุปัจจัยต่างๆ มีการเวียนว่ายตายเกิดย้อนกรรม เขาบ่ได้เชื่อกรรม เขาก็เฮ็ดไปตามอำนาจกิเลสในใจเจ้าของ เกิดมามึงยุ่งยากภาระ เอาไปถิ่มดีกว่า นี่เด้ ลูกก็ได้ แม่บ่ด่าแม่ฮ้าย หรือว่าแม่มาส่งข้าวสาย คือบักทองอันนี้ ก็ฆ่าแม่ สูนเสื้อแม่ เห็นบ่ นั่นแหละ เห็นได้กิเลสนะ อย่าไปไว้ใจเพิ่นได้ อย่าไปยั่วเพิ่นได้ ไปอวดไปข่มเหงเดียว กิเลสมันไม่ได้ไว้หน้าได้ ลูกชายก็ยังฆ่าแม่ได้ เหมือนว่า โอ้ย ลูกกูดอก ผัวกูดอก บ่เฮ็ด บ่กล้าเฮ็ดกูดอก บ่กล้าเฮ็ดนั่นแหละ เห็นบ่ เนี่ย น้อยอกน้อยใจก็ยังไปผูกคอตาย บางคน พ่อแม่เว้าให้ เห็นบ่ มันบ่ได้ธรรมดาในกิเลส มันบ่ได้ย้านเพื่อได้ ย้านพระย้านชี มันบ่ได้ย้านได้ เพราะฉะนั้นเฮาต้องเข้าใจกิเลส เฮาก็หลบหนีจากคนพาล พระพุทธเจ้าว่าหั่นล่ะ อย่าไปใกล้คนพาล เหมือนใกล้อสรพิษ เหมือนใกล้งูเห่า จักมันสิกัดเฮายามใด ซอยมันอยู่ อุ้มมันอยู่ มันหนาว คืองูเห่า เห็นบ่ ชาวนากับงูเห่า โอ้ย สงสารมัน ไปสงสารคนพาลนั่นแหละ ไปสงสารอสรพิษ เขาบ่ได้เห็น บ่ได้มีจิตสำนึก เขาก็กัด เขาก็แหว่งแหละ ก็คิดไปว่า โอ้ย กูคือทำดี บ่ได้ดีเนาะ มันก็ทำดีบ่ถืกคน บ่รู้จักทำดีในสิ่งที่มันก่อให้เกิดประโยชน์ ไปวัดคู่มื้อ ทำบุญคู่มื้อ ก็ทำบ่ถืกเนื้อนาบุญที่ถูกต้อง ก็บ่ได้บุญแหละ มาส่งเสริมให้มันถูกต้อง ก็บ่มีปัญญา อย่างว่าเฮ็ดหยังบ่มีปัญญา บ่มีความเข้าใจ เฮ็ดไปก็หวังลมๆแล้งๆ แล้วก็ทุกข์เอ๊ะ เพราะบ่ได้ดังใจก็ ถ้ามีปัญญาแล้วเฮ็ดไป อหย่างนอเกิดประโยชน์นอ ถึงแม้มันสิบ่เกิดผล มันมีปัญญา มันก็มีความสุขในการกระทำ เพราะเชื่อว่าเฮ็ดไป ทำไปแล้ว ภายหน้านี่ได้รับประโยชน์แน่นอน นี่คือการสร้างวัดวา การเทศนาธรรม การชวนกันเฮ็ดกิจกรรมที่จะก่อให้เกิดปัญญาตรงนี้แหละ นี่ สร้างคน สร้างจิต สร้างใจให้มันเห็นถืก ที่เฮาเกิดมามันทุกข์ มันมีการเวียนว่ายตายเกิดนี่ ให้ควรที่ทำดีต่อเดียว ซอยเหลือเดียว เผื่อแผ่แบ่งปัน นี่น้ำใจเมตตาต่อกัน สงเคราะห์กัน คนมีหลายก็แบ่งปัน แต่คู่มื้อก็ห่างไกลศีลธรรม มีแต่คนเห็นแก่ตัว ตัวไผตัวมัน เฮือนซานลานแปนก็อ้อมกำแพงอ้อมฮั้วเดียว ของกูของมึง มึงได้น้อยกูได้หลายอยู่ จัดงานศพพ่องานศพแม่กับมึง มึงอ้อน้อยกูอ้อหลายอยู่ เอ้ยน้อง พี่น้องฮ้ายเดียวก็มี เฮ็ด เนี่ย กองใหญ่หลายบุญก็ได้ มันสิหมดหลายว่า ซื้อเหล้าซื้อยานี่ โอ้ย บ่อั้นน่ะ นั่นแหละ ความมัก ความยึด มันก็ไปให้ความสำคัญในจุดที่ว่าเจ้าของเห็นว่ามันนั่นแหละ นำมาซึ่งความสุข ในบุญกุศลที่สิเฮ็ดนี่มันบ่มี เห็นบ่ ทำบุญกับพระ บางเทื่อซื้อซองพระ 100 200 บางบ้าน แต่จ้างหมอลำสีสิงก็เป็นแสน ซื้อเหล้าซื้อยานี่หมดเป็นแสน ถวายพระทำบุญนี่ โอ้ย น้อย เห็นบ่ ให้เฮาคิดเบิ่งดูว่าเขาเห็นความสำคัญหยังแม่นบ่ ความยึดถือ ความประเพณีกัน เนี่ย ชีวิตของคน มันบ่มีหลักการที่ถูกต้อง มันบ่เฮ็ดแนวนั้นก็เว้าเทื่อเดียวหั้นน่ะ อันนี้แหละ จั่งว่าอุปาทานหมู่ อุปาทานของสัตว์โลก มีความเห็นไปนั่งในทางเดียวกัน เขาก็ถือยึดถือ นี่ก็เป็นทุกข์อยู่ในนั้นแหละ ถ้ามีความเข้าใจในธรรมแล้ว คนตายไปแล้วมันละยะหยัง ก็เผาแล้วก็แล้ว หาฟืนมาเผาจี้ ไม่เป็นหยัง ก็เว้าหั่นแหละว่า โอ้ย ถ้าบ่มีโลงทองใส่ มันสิได้มีหม่องอยู่บ่ ตายไปชาติหน้าสิบ่มีเฮือนอยู่ ได้บ่มีโลงงามๆอยู่ โอ้ มันละมีไปเลย พระอรหันต์เพิ่นเห็นบ่ พระอานนท์ก็ยังปรินิพพานอยู่กลางอากาศนั่นเด้ ไฟเผาเจ้าของโลด อธิษฐานพระอรหันต์ เพิ่นละมีเพิ่นมาเผาเพิ่น นั่นเพิ่นดับสูญแล้ว ร่างกายมันละมีประโยชน์หยัง มันเป็นขันธ์ห้าที่เน่าเปื่อยซื่อๆ มันสิประเสริฐเลิศเลอหยัง จิตใจพุ้นแหละ มันคือสิ่งสำคัญ เฮาบ่ให้ความสำคัญในเรื่องของจิตใจ ที่มันบ่เห็นน่ะนะ มันคือน้ำที่มันบ่เห็น เฮาสิให้แต่ความสำคัญในสิ่งที่ตาเห็นรูปอยู่ในนี่ เห็นบ่ ตาเนื้อเห็นกันอยู่ในนี่ อันนั้นดี อันนี้บ่ดีอยู่ในนี่ ให้ความสำคัญอิหยังโน่นดี รูปเสียงกลิ่นรสอันหยังดีอยู่ แต่จิตใจมันวุ่นวาย เพิดปรุงแต่ง ยึดมั่นถือมั่นกับสิ่งนั้นสิ่งนี้นี่ ไม่ได้ศึกษาเด้ เนี่ยมันก็เลยหลงกันอยู่ในนี้ จั่งว่ามาเจอข้อมูลของผู้รู้คือพุทธศาสนาเนี่ย เป็นหยังเฮาจั่งบ่ใคร่ครวญที่จะเข้ามาศึกษาเรียนรู้ตามหลักความจริงของเพิ่น เนี่ย และพระก็ไม่ได้บอกคือว่าละ บางเทื่อเฮาก็บ่มีโอกาสเนาะ ที่ได้รับสื่อ ไปวัดก็ มันบ่มีผู้มาเว้ามาจามาอธิบาย มันก็บ่เข้าใจคือว่าล่ะ มันก็เลยขาดโอกาสที่จะมีความเห็นที่ถูกต้อง มีความเข้าใจในชีวิต เกิดมาหยัง อยู่เพื่อหยัง ตายไปเฮาสิไปทางใด เนี่ย มันก็บ่ฮู้ เห็นบ่ มืดมนอนตการในการใช้ชีวิต ทีนี้มาเข้าใจธรรมะ มันก็ฮู้แหละบ่ ชีวิตเฮาตายไปมันยังมีได้ชาติหน้า ฉะนั้นเฮาเลือกได้ คือว่าหั่นล่ะ เฮาเลือกได้ชาติหน้านี่เฮาสิเกิดเป็นหยัง แต่ว่าชาตินี้มันผ่านมาแล้วเนี่ย มาเกิดเป็นมนุษย์แล้วเนี่ย มันก็มาจากชาติที่แล้วหั่นล่ะ ให้เฮาเฮ็ดมีบุญมีกุศลแน่ ได้มาพบพุทธศาสนาแน่ เนี่ย ทีนี้มาเจอเหตุที่สิให้เฮาเฮ็ด ให้เฮาได้เกิด เห็นบ่ เหตุที่เฮาให้เกิดนี่ เห็นบ่ เฮาฮู้แล้วแม่นบ่ เหตุที่เฮาเกิดเป็นหมา เป็นสัตว์ เป็นอบายภูมิ พวกตกนรกนี่นะ ก็คือเฮ็ดโสแม่นบ่ ก็เฮาก็ยังเฮ็ดโสแหละบัดนี้ ถ้าเฮาบ่เฮ็ดโส เฮาก็บ่ไปเกิดเป็นแนวนั้นแนวนี้แหละ นี่นั่นแหละจั่งว่าเลือกเกิดได้ เลือกเกิดได้ แม่นว่าเลือกเกิดมิได้ได้ ก็เจ้าของเฮ็ดเอง เจ้าของก็ไปเกิดในทางที่บ่ดีเอง ด่าเขาดุๆ ฮ้ายเขาดุๆ โลภดุๆ คนโลภ คนโกง ไปเกิดเป็นเปรต ฆ่ากันนี่นะ ฉะนั้นเนี่ย ให้มีศีลมีธรรม พระสงฆ์องค์ข้าเจ้ามาบอกมาสอน ก็เพื่อว่าชีวิตเจ้าของสิไปในทางที่เป็นสุข เฮายังภาวนา ยังละอุปาทานขันธ์บ่ได้ ยังบ่เข้าใจอริยสัจ เพิ่นก็สอนให้ทำบุญทำทาน รักษาศีลหั่นเด้ เพื่อที่จะไปเกิดเป็นเทวดา คือพระพุทธเจ้าเพิ่นแสดงธรรม อนุปุพพิกถาหั่นล่ะ การแสดงธรรมไปตามลำดับ ก็คือการให้ทาน ทานกถา คำเว้าหั่นล่ะ คาถาคำเว้าที่เกี่ยวกับการให้ทาน มันมีอานิสงส์หยัง การทำบุญ การให้ทาน ไปเฮ็ดให้ไปเกิดเป็นเศรษฐีได้ เกิดเป็นเทวดาได้ มารักษาศีลก็นี่แหละ ผลตรงนี้แหละ เฮ็ดให้เกิดไปเป็นเทวดา ได้อารมณ์ที่น่าใคร่ เขาเรียกว่าสักคารมณ์ เห็นบ่ ทีนี้เพิ่นก็ยังชี้ให้เห็นโทษของกามอยู่ โทษของกามคือความพอใจในรูปเสียงกลิ่นรส คือเทวดาเนี่ยเขาก็ยังอ อาศัยกามมีความสุข คือรูป เสียง กลิ่น รส มีความสุขตลอด แต่มันก็ยังมีโทษ คือว่ามันหมดอายุได้ ตายได้หั่นล่ะ เทวดาก็ตาย ตายก็ไปตามกรรมอีก อาจสิตกนรกก็ได้เทวดา เห็นบ่ มันไม่ได้จบได้ จั่งซี้ว่าโทษของกามยังมี ถ้าผู้ใดยังหลงในกาม ยังยึดมั่นถือมั่นในรูป เสียง กลิ่น รส ว่าสิมีความสุข นั่นคือความเป็นสัตว์โลกอยู่ ที่ต้องเวียนว่ายตายเกิดอยู่ เพิ่นจั่งชื่อการออกจากกามก็คือเนกขัมมะ การออกบวช การถือบวช การถือพรหมจรรย์ การประพฤติปฏิบัติธรรมนี่แหละ มันสิเป็นไปเพื่อพ้นจากกาม พ้นจากสัตว์โลก การเวียนว่ายตายเกิด เห็นบ่ว่าพุทธเจ้าชี้หนทางให้ชัดเจนบ่ ให้มาประพฤติปฏิบัติธรรมเพื่อไปนิพพาน เฮาสิต้องมาเวียนว่ายตายเกิดอีก สัตว์โลกเขาก็ยังมีความสุขกับกามอยู่ ยังเกิดมาเป็นเศรษฐี ยังเป็นนางสาวไทยอยู่ ยังเป็นนางฟ้าแน่ ยังเป็นพระเจ้าจักรพรรดิแน่ พุทธเจ้าว่าโสดาบันประเสริฐกว่าพระเจ้าจักรพรรดิอีก การบรรลุถึงโสดาบัน พระเจ้าจักรพรรดิก็คือผู้ครองโลกแม่นบ่ ผู้ยิ่งใหญ่ในโลก ที่ว่าเปิ้น โอ้ มันก็เพื่อก็จะเป็นแล้วแม่นบ่ พระเจ้าจักรพรรดิ โอ้ ยิ่งใหญ่ที่สุดในโลก แต่ว่าพระโสดาบันนี่ประเสริฐกว่า ก็คือผู้บ่มีกิเลสแหละเนาะ ผู้ละกิเลสได้หลาย บ่มีความโลภ ความโกรธ ความหลงในใจ บ่มีหลายอะนะ บ่ทุกข์ละ มีก็มีน้อย แต่พระเจ้าจักรพรรดิผู้บ่มีการปฏิบัติธรรม คิดเบิ่งเอาแม่นบ่ เจ้านายใหญ่โต ผู้มียศถาบรรดาศักดิ์ เบิ่งเขาแน่ ด่ากันอยู่ ไปเบิ่งข่าว ไม่รู้กันนักการเมืองเขาด่ากันตาสั่วเสียเดียว เว้าเสื้อใหม่ บักนั้นบักนี้นี่ เขามีความสุขบ่ คน 70 80 ก็ยังบ่ยอม เห็นบ่ หายเดี๋ยว ประเทศนั้นประเทศนี้โจมตีเดี๋ยวอยู่ นี่ชีวิต มีแต่ความยื้อแย่งแข่งขัน อัตตาตัวตน สร้างความเห็นให้แย่งกัน ให้ฆ่ากันหั่นล่ะ ให้ฮักกัน ซังกัน สุดท้ายมันก็ต้องตายจากกัน พอได้ดังใจเฮาก็ว่าดีหั่นล่ะ เห็นบ่ ครอบครัวคือกัน สังคมของครอบครัวคือกัน เห็นบ่ ผัวเมียบางเทื่อถ้าถืกใจก็ว่าดี ฮักกัน ถ้าเกิดอาการที่บ่พอใจกันมาก็บ่อยู่นำมึงแล้ว นี่ก็แยกทางกัน หายกัน ฆ่ากันก็มี หึงหวงกันก็มี นี่แหละคือเรื่องกิเลสอุปาทานขันธ์ นำมาซึ่งความทุกข์ นั้นศึกษาคำสอนพระพุทธเจ้าให้เข้าใจ ก็คือศึกษาเจ้าของนี่แหละ อารมณ์อาการต่างๆ ที่เกิดกับจิตเนี่ย มันย้อนว่ายึดมั่นความเป็นตัวตน มันบ่ฮู้อริยสัจ มันบ่ฮู้ทุกข์ บ่ฮู้เหตุของทุกข์ คือตัวเจ้าของที่มีกิเลส มีอวิชชา คือความโง่ ความบ่เข้าใจ ธรรมชาติที่เขาเป็นแบบนี้ ร่างกายที่ต้องแก่เจ็บตายไป เป็นธรรมชาติ เป็นธรรมะ มันบ่แม่นเฮา ร่างกายนี่น่ะ เบิ่งมันไป ตายไปมันก็บ่เป็นทุกข์ นี่มันทุกข์กันอยู่ เพื่อตายก็ไห้หา ฮ้องหาเดียว มันเป็นความยึดมั่นถือมั่นนี่แหละ นี่แหละ อย่างว่าโง่ เกิดมาไห้น้ำตาไหล มันบ่ฮู้กี่ภพกี่ชาติ พระพุทธเจ้าสอนปตาจารานั่นแหละ น้ำตาในมหาสมุทรยังน้อยกว่าน้ำตาที่เธอไห้อยู่นี่ น้ำในมหาสมุทร กระดูกที่มากองเต็มประเทศไทย ยังน้อยกับเจ้าของที่เวียนว่ายตายเกิดอยู่นี่ เอามากองรวมกัน แผ่นดินที่เฮาย่างอยู่นี่ บ่มีหม่องใดบ่มีสัตว์ตาย มีแต่สัตว์ มีแต่กระดูกเกลื่อนอยู่ ไปเจ้าของก็มายืน มาย่างเหยียบกระดูกเจ้าของ นอนทับกระดูกเจ้าของ นั่งทับกระดูกเจ้าของอยู่นี่ ก็ยังบ่ฮู้ว่าเจ้าของเวียนว่ายตายเกิดอยู่ เป็นสัตว์โลกที่น่าสงสาร ก็ยังบ่ฮู้ตัวเจ้าของ ก็ยังสิมาหายตาโสดเสียเดียว นินทาว่าหลายเสียเดียวอยู่ เนี่ย มันก็เป็นผู้โง่ต่อไปในนี้บ่ แม่นบ่ เนี่ย นี่มาฟังธรรมให้มันรู้แจ้งจิต รู้แจ้งใจ มันเกิดปัญญา มันสิค่อยปล่อยวาง บ่อาลัยอาวรณ์ผู้ใด เคยฮักเคยซัง มันก็สิอโหสิกรรมให้กันไป ให้มันเป็นธรรมะ นี่คือสิ่งที่เราต้องฝึกใจเจ้าของ มันยังโง่ มันก็ยังทุกข์อยู่หั่นแหละ ต้องเรียนรู้ฝึกสติ สมาธิ ปัญญาไป เรียนรู้สิ่งปรากฏขณะขณะเนี่ย มันบ่ได้แม่นเรื่องยาก ยากที่มันบ่ฟังธรรมเพื่อเข้าใจแค่นั้นแหละ ไปอยู่ไสมันก็มีรูปเสียงกลิ่นรสปรากฏทั้งนั้น เห็น มันสิมีหยัง ดับไป ครูบาไปเที่ยวมาก็ดับไป สิมีหยัง เห็นบ่เห็นหยังก็ เห็นบ่ แต่ละมื้อ แต่ละมื้อดับไป กูสุขกูทุกข์ก็ดับไป กินแล้วก็ขี้เอ้อ นอนแล้วก็ตื่นขึ้นมา หากินอีก กินแล้วก็นอน นอนแล้วก็ตื่นอยู่นี่ เห็นบ่ ชีวิต นั่งรอ นอนรอ รอหยัง รอมื้อตายนั่นแหละ มันรอหยัง รอมื้อตายกันทั้งหมดเลยเฮานี่ นั่งท่ามื้อตาย นั่งรอมื้อตาย นอนรอ จักหน่อยก็ตายละเฮา เป็นแนวนี้แหละนี่ ธรรมะ เอาธรรมะฟังส่ำนี้ละ สาธุ ขณะนี้เวลา 8 นาฬิกา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราชและความเสียสละของบรรพบุรุษไทย ที่นี่สถานีวิทยุเสียงธรรมพุทธสมาคมอำเภอพังโคน FM 104.25 เมกะเฮิรตซ์ ทำการทดลองออกอากาศกิจการวิทยุกระจายเสียงประเภทบริการชุมชน ณ วัดป่าบ้านสร้างขุย อำเภอพังโคน จังหวัดสกลนคร สื่อสร้างสรรค์การเรียนรู้ การศึกษา การปฏิบัติ และการเผยแผ่พระพุทธศาสนา ท่านผู้ฟังสามารถแจ้งผลการรับฟัง แสดงความคิดเห็น และสนทนากับผู้ดำเนินรายการได้ที่ 042 734 457 ขอบพระคุณ และขออนุโมทนาบุญกับญาติธรรมทุกท่านที่สนับสนุน และมีส่วนร่วมในทุกช่วงรายการมา ณ โอกาสนี้ สะอาดบริสุทธิ์พุทธแท้ FM 104.25 เมกะเฮิรตซ์ ที่นี่ไม่มีเรื่องอย่างนี้ ดูหมอ ต่อดวงชะตา บอกใบ้ให้หวย สะเดาะเคราะห์ ทำเสน่ห์ หมอวิเศษ